ఎవరు మీరు? శత్రువుకి శత్రువు మిత్రులే కదా. మా శత్రువు మీ శత్రువు ఒక్కరే. అందుకే మిమ్మల్ని కలుద్దామని, మీతో చేతులు కలుపుదామని వచ్చాం. మీరెవరో నాకు తెలీదు. మిమ్మల్ని ఎప్పుడూ నాను చూసిందే లేదు. నా శత్రువెవరో మీకేటి తెలుసు, మీ శత్రువెవరో నాకేటి తెలుసు? మనిద్దరి శత్రువు ఒకటెలా అయ్యారు? మీ శత్రువు మా శత్రువు ఒక్కరే, వర్ష. వర్ష నా శత్రువని మీకెవరు చెప్పారేటి? మీరు చేసిన కిడ్నాప్ ప్లాన్. ఏటేటి? గుళ్ళో మీ మనుషులు వర్షని కిడ్నాప్ చేయబోయి నన్ను తీసుకెళ్లే ప్రయత్నం చేశారు. అది నాకు తెలిసిపోయింది. ఇంక మీరు బుకాయించకండి. అసలు నా దగ్గర నుంచి మీకేటి కావాలి? మీ సపోర్ట్ ఉంటే మేము కూడా ఆ వర్షాన్ని అడ్డు తొలగించే ప్రయత్నం చేస్తాం. మీకు ఆ గుంటకి సంబంధం ఏంటి? ఆ వర్ష అచ్చు గుద్దినట్టు నా కొడుకు మొదటి భార్య జ్యోతిలాగే ఉంటుంది. ఇది జరిగింది. ఓహో, మీరు భ్రమరాంబిక కోడలా? అవునండి. మీ కూతురికి రామరాజుకి తన అడ్డు తొలగాలి. తను జ్యోతినా వర్షానా అనేది మాకు తెలియాలి. అందుకని మనం చేతులు కలిపితే ఆ వర్ష సంగతి చూడొచ్చు. మీరెంత వివరంగా చెప్పిన తర్వాత ఇక నానేటి చేస్తాను. మీతో చేతులు కలిపేసుకుంటాను. మనం కలిసి నాకు మీకు వర్ష అడ్డు రాకుండా చేసేద్దాం. థ్యాంక్స్ అండి. వర్ష, ఇక నువ్వు తప్పించుకోలేవు. ఇంకా మేము వెళ్ళొస్తామండి. చాలా మంచిది, ఎల్రండి. వర్ష, వర్ష, ఏంటత్తయ్య? కూర్చో, చెప్తాను. పండగ దగ్గరకొస్తుంది. ఆడపిల్లలకి అరచేతులు ఎంత నిండుగా ఉండాలి. అందుకనే మెహందీ తీసుకొనొచ్చాను, పెట్టుకోమ్మా. ఒక చేతి కంటే పెట్టుకోగలను, కానీ రెండు చేతులకి నేనే డిజైన్ పెట్టుకోవడం అంటే కష్టం కదత్తయ్య. మీరు పెడతారా? నాదంతా పాతకాలం పద్ధతమ్మా. గోరింటాకుని అరచేతిలో చందమామలాగా, వేళ్లకి ముద్దలాగా పెట్టుకోవటం అలవాటే, కాని ఈ డిజైన్లవి నాకు రావమ్మా. నాకు చాలా డిజైన్స్ వచ్చు. నన్ను పెట్టమంటే నేను పెడతాను. శ్రావ్య, నువ్వేంటిక్కడ? ఊరికే వచ్చానత్తయ్య. అయితే వర్ష చేతికి నువ్వు డిజైన్లు పెడతావమ్మా, పండుగొస్తుంది కదా. సరే అత్తయ్య. థ్యాంక్స్ అమ్మా, సమయానికొచ్చావు. నాకు కొంచెం పనుంది, నేను వెళ్తాను. తీసుకో. వర్ష, కొంచెం జరుగు. చెప్పు వర్ష, నీకే డిజైన్ వేయమంటావు? నీ ఇష్టం. నీకు చాలా డిజైన్స్ తెలుసన్నావు కదా, ఏదో ఒకటి పెట్టు. డిజైన్స్ తో పాటు రామరాజు పేరు కూడా రాయినా? ఇద్దరికి హ్యాపీగా ఉంటుంది. పేరే వద్దులే,
డిజైన్ వేచాలి. ప్రేమ ఉన్నప్పుడు పెళ్లి చేసుకోబోతున్నప్పుడు పేరు రాసుకుంటే తప్పేముంది? ప్రేమంటే గుండెల్లో దాచుకునే బంధం తప్ప